안녕하세요. 클레어입니다. 오늘은 부드럽고 포근한 라카의 벌키 매트 립스틱 전 색상 발색 보여드릴게요. 뮤티드한 내추럴 컬러부터 선명한 클래식 컬러까지 폭 넓은 쉐이드로 총 10가지 컬러가 있으며 아주 약간 은은한 착색도 있어요. 부드러운 발림감, 우수한 밀착력을 가진 100% 비건 포뮬러 매트 립스틱이랍니다. 블렌딩이 정말 잘 돼요. 10 컬러 모두 입술 발색 바로 보여드릴게요. 401호 로우 핑크 컬러는 베이지빛이 살짝 감도는 미지근한 코랄핑크 컬러로 부드럽고 생기있는 느낌이에요. 그라데이션으로 발랐을 때에는 자연스럽게 화사한 느낌, 풀립으로 발랐을 때에는 더 선명하고 약간의 흰빛이 감돌아요. 덧바를수록 불투명하게 컬러가 확실히 쌓여요. 402호 투 로즈 컬러는 브라운이 섞인 말린 장미 컬러이며 차분하면서도 그윽한 느낌이 있어요. 그라데이션으로 바르면 자연스러운 MLBB 느낌으로 완성되고 풀립으로 바르면 조금 더 브라운빛이 많이 느껴져요. 진하게 발랐을 때 약간의 탁기가 있어서 가을에 잘 어울리는 컬러예요. 403호 피그 사운즈 컬러는 따뜻한 베이지빛 컬러로 말린 무화과 껍질 같은 느낌이에요. 그라데이션으로 발랐을 때에는 톤이 크게 드러나지 않아서 누구나 바르기 좋은 베이지 립이고 풀립으로 발랐을 때에는 입술 컬러를 불투명하게 커버해주어 확실한 웜톤 컬러로 느껴져요. 404호 오프 살몬 컬러는 흰빛이 많이 감도는 뽀얀 베이지 살몬 컬러이며 노란 기도 꽤 있어요. 그라데이션으로 바르면 내 입술에 베이지 필터를 씌운 느낌으로 완성되고 풀립으로 바르면 입술 컬러가 확실하게 커버되어 베이스 립으로 활용하기 좋아요. 특히 웜톤 베이스 컬러로 추천해요. 405호 소 피치 컬러는 흰빛이 감도는 뽀얗고 미지근한 피치 코랄 컬러로 부드러운 느낌이 많이 있어요. 그라데이션으로 발랐을 때에는 소프트하면서도 투명한 느낌이 있고 풀립으로 발랐을 때에는 약간의 형광기가 느껴져요. 쨍한 컬러와 함께 사용하기 좋은 베이스 컬러로 추천해요. 406호 뉴 패션 컬러는 모브가 살짝 섞인 부드러운 체리 레드 컬러예요. 그라데이션으로 발랐을 때에는 적당한 채도감이라 어디에나 잘 어울리고 풀립으로 바르면 부드러운 레드를 포인트로 완성할 수 있어요. 형광기가 약간 감돌지만 탁기가 살짝 있어서 너무 쨍하지 않고 약간 시원한 느낌이 있어서 오묘한 컬러예요. 407호 칠리 락 컬러는 칠리가 한 방울 섞인 브라운 컬러로 확실히 따뜻하면서 확실히 그윽해요. 라카 벌키 매트 립스틱은 컬러가 레이어링되는 타입이라 그라데이션으로 얇게 바르면 톤에 구애받지 않고 사용할 수 있겠더라고요. 풀립으로 바르면 확실한 브라운 레드 컬러로 발색되고 칠리빛도 느껴져요. 덧바를수록 컬러가 조금 더 쨍하게 올라와요. 408호 베베 아몬드 컬러는 붉은기가 완전히 빠진 베이지 아몬드 색감이에요. 그라데이션으로 발랐을 때 뽀얀 느낌이 많이 들어서 베이스 립으로 활용하기 좋고 풀립으로 여러 번 덧바르면 따뜻하고 부드러운 아몬드 컬러로 완성되며 회색빛이 살짝 느껴져서 오묘해요. 라카 벌키 매트 립스틱은 볼륨 개선과 24시간 색상 및 입술 주름 커버 지속 테스트를 완료하여 입술이 굉장히 편안하더라고요. 409호 모브 잼 컬러는 정말 오묘한 느낌의 그레이 모브 컬러로 흔히 볼 수 없는 색감이에요. 그라데이션으로 바르면 입술 컬러를 살짝 눌러주며 차분한 필터를 씌운 느낌, 풀립으로 바르면 입술 컬러를 완벽히 커버해주며 톤다운 모브빛 필터를 씌운 듯 그윽하게 완성돼요. 410호 볼드 베리 컬러는 10 컬러 중 가장 쿨한 플럼빛의 베리 컬러예요. 그라데이션으로 발랐을 때 는 입술에 시원한 플럼빛을 더해주어 생기있는 느낌으로 풀립으로 발랐을 때에는 살짝 눌러준 베리 플럼 컬러로 연출되어 깊이 있으면서도 고혹적인 느낌이 들어요. 10 컬러 중 가장 확실한 쿨톤 컬러예요. 제 취향의 립 조합도 완성해봤는데요. 먼저 405호 소 피치 컬러를 오버립하여 베이스로 깔아준 뒤 손가락으로 라인을 스머지해줬어요. 그리고 안쪽에 410호 볼드 베리 컬러를 바르고 손으로 톡톡 블렌딩하면 끝! 특별한 스킬이나 툴 없이 쉽게 오버립 연출이 가능해요. 물론 컬러 하나만으로도 오버립을 완성할 수 있어요. 이렇게 부드러운 색감의 라카 벌키 립스틱 전 색상 발색 보여드렸는데요. 여러분은 어떤 컬러가 가장 마음에 들었나요?